Ours day first opinion from Hyderabad is a mixed review because of climax is a tragedy, because the whole film goes with love and comedy, every word comedy, and the last 5 minutes goes to a emotional tragedy. It's a many message come to me. It's really hurting and not include this type of climax in a cool, good, feel good movie like this. So our Gururaj sir also called me and he asked me to, can we change the climax? And our whole crew came to the location and shooted the climax within 1 day, and we processed very fast and censored it. And now the new climax going with big claps in the theater, and our all Lovers Day team is now really happy because the people in theaters increasing, the crowd increasing for Lovers Day, and theaters again running Lovers Day, and they also are very happy with the new response in the climax, and the people all saying now it's a good, cool, feel good movie. Thank you, thanks Telugu viewers. First of all, our all crew become very desperate because we don't expect such a response from the audience. But then we recovered, and we should know that audience want happy ending. So we change on a real incident. It's happened in Kerala because the couples are attacked in Boothanagattu, like a place. So we adopt this story from that. A big thanks, because giving that much of acceptance, love from Telugu, it means a lot. As our directors are told, we got a mixed reviews first time for that climax, for the tragic end, because till towards the movie was a entertaining comedy romance thing, and getting people are getting freezed after watching the first climax. They can't even think anything. So we just plan to change the climax, and now it's getting a posterior review. That means a lot. As we know, a lot of movies are getting released, a lot of new faces are coming out, even some people are only getting recognized. At such situation, even from Kerala, we all are, and getting that much love, attraction from people here, getting a lot of messages from Telugu people that, yeah, we like the movie, it's so nice. There are some people who watch the movie more than 3-4 times, and while hearing it, so much thank you so much for giving this much love. I think I never expected people going to love the movie. I never thought people going to take the movie in the heart. That's the success of one movie. After leaving the theater, so people keeping the movie, the characters in their mind, that's the success of a movie. So thank you so much for that. Lovers Day successful ga run avutunnanduku మరి మీ అందరి కోఆపరేషన్ కూడా చాలా ఉంది. ఆడియన్స్ అంతా కూడా ఈరోజు బ్రహ్మాండమైనటువంటి బ్రహ్మరథం పడుతున్నారు. మొదట్లో 500 థియేటర్లో రిలీజ్ చేసినటువంటి ఈ సినిమాని క్లైమాక్స్ మార్చమని చెప్పి చాలామంది, అంటే ఇక్కడ ఉన్నటువంటి సెలబ్రిటీస్, మన తెలుగు సెలబ్రిటీస్ చాలామంది చూశారు, రాజకీయ నాయకులు కూడా చాలామంది చూశారు. ఆ చిన్న క్లైమాక్స్ మీరు మార్చగలిగితే బ్రహ్మాండంగా బ్రహ్మరథం పడతారు ఆడియన్స్ అన్నప్పుడు నేను డైరెక్టర్ ఓమర్ గారికి ఫోన్ చేయడం జరిగింది. సార్, సినిమా చక్కగా వచ్చింది, బ్రహ్మాండమైనటువంటి కామెడీ ఉంది, సెంటిమెంటు ఉంది, సాంగ్స్ అయితే అసలు మామూలు కాదు. 9 సాంగ్స్లలో ఏది కూడా రిజెక్ట్ అవ్వకుండా, అంటే తీసేయాలని అనిపించకుండా, అరే సాంగ్స్ అయిపోయాయా అనే విధంగా 9 సాంగ్స్ ఉంటాయండి. మరి డైరెక్టర్ గారికి ఫోన్ చేసినప్పుడు చూద్దాము ఆడియన్స్, ఎందుకంటే ప్రతి దాంట్లో కూడా హ్యాపీనెస్ కోరుకుంటారు, కొన్ని చోట్ల డిసప్పాయింట్గా ఉంటే బాగుంటుంది అని చెప్పి తను అనడంతో, లేదు సార్ తెలుగు ఆడియన్స్ 100% హ్యాపీనెస్సే కోరుకుంటారు అనడంతో, మాకు బయటకు వచ్చిన తర్వాత కూడా ఆడియన్స్ కూడా అలాగే రెస్పాన్స్ వచ్చింది, మీరు కొంచెం క్లైమాక్స్ మీరు మార్చగలిగితే బాగుంటుందని. తర్వాత సెలబ్రిటీస్ అందరూ కూడా ఫోన్లు చేసి చక్కనైన సినిమా అండి, ఆ చిన్న సినిమా మార్చమని అంటే అదేంటంటే మనకు సినిమా ఇది మలయాళంలో వైరల్ అయినటువంటి సినిమా కాబట్టి ఇక్కడ మేము షూట్ చేయలేము కాబట్టి మరి డైరెక్టర్ గారికి రిక్వెస్ట్ చేస్తే మరి
తను కాదు అని అనకుండా 100% సార్ తెలుగు ఆడియన్స్ అంతా కూడా హ్యాపీనెస్సే కోరుకుంటారు. 100% నేను షూట్ చేస్తానని చెప్పి ఇమ్మీడియట్లీ తను షూట్ చేసి మళ్ళీ వేయడం జరిగింది. ఇప్పుడు 100 థియేటర్లలో 100 పైచిలుకు థియేటర్లలో సినిమా నడుస్తుంది. ఇప్పుడు రెస్పాన్స్ చూస్తుంటే అసలు మాకే ఆశ్చర్యం వేస్తుంది. ఇప్పుడు సెకండ్ వీక్కి వచ్చినా కూడా పెద్ద పెద్ద సినిమాలు మనకు వచ్చిన కలెక్షన్స్ అనేది రోజు రోజుకి ఇంక్రీజ్ అవుతున్నాయి. థియేటర్లు కూడా ఏదో పోయింది సినిమా అని అనుకున్నటువంటి సమయంలో ఈరోజు కలెక్షన్లు చూసి థియేటర్లన్నీ కూడా వాళ్ళే పెంచుకోవడం జరుగుతుంది. మరియు థర్డ్ వీక్ వచ్చే వరకంటే ఇంకా చాలా థియేటర్స్ పెరగడానికి అవకాశం ఉంది. బ్రహ్మరథం పడుతున్నటువంటి తెలుగు ఆడియన్స్ అందరికీ కూడా పేరు పేరున నమస్కారం. మరి మీ అందరి బ్లెస్సింగ్స్ ఎప్పుడు మా మీద ఉండాలి. సుఖీభవ సంస్థని ఎంతగో ఆదరించి అభిమానిస్తున్నటువంటి నా కస్టమర్ దేవుళ్ళు, ఇప్పుడు మీ ప్రేక్షక దేవుళ్ళు అయినటువంటి మీరు, సామాన్య కుటుంబం నుంచి వచ్చినటువంటి నేను, నన్ను బ్లెస్ చేస్తున్నందుకు చాలా థ్యాంక్స్. ఈ మధ్యన మనకు ఇంతకుముందు వచ్చేసి ప్రియ వారియర్ బాగా వైరల్ అయ్యి ప్రపంచంలోనే ఒక ఇండియాకి, అంటే ఇండియాలోనే ఒక ప్రియ వారియర్ ఉంది అని గుర్తింపు వచ్చే విధంగా ఈ సినిమా రావడం జరిగింది. ఆ తర్వాత మనకు వచ్చేసి ఈ మధ్య కాలంలో ఎక్కడ చూసినా కూడా మళ్ళీ రెండో వైరల్ జరుగుతుంది, ఆ అమ్మాయి నూరిన్. ఈ అమ్మాయిని చూస్తుంటే ఎక్కడ చూసినా కూడా నూరిన్ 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 అంటే, స్టార్టింగ్లో ఫస్ట్ ఆ అమ్మాయి మీద ఎక్స్పెక్టేషన్ తోటి వచ్చి ఎండుకు వచ్చే వరకంటే ఈ అమ్మాయి మీద బాగా ఫోకస్ అయిపోయింది. ఈ మధ్యన చూస్తుంటే ఎక్కడ యూట్యూబ్లో చూసినా కూడా ఈ అమ్మాయి బాగా వైరల్ అయిపోతుంది. మరి ఇంత వైరల్ అయినటువంటి సినిమా మాకు అందించినటువంటి ఉమర్ గారికి మరొక్కసారి పేరు పేరున నమస్కారం తెలియజేసుకుంటున్నాను ఆయనకి. మరి ఈ చిత్రంలో నా స్నేహితుడు వినోద్ రెడ్డి గారు నాకు 100% అంటే అన్నదమ్ములు అంటే ఎలా ఉంటారో తెలియదు కానీ అంతకంటే ఎక్కువ ప్రేమ అభిమానాలు మాలో ఉన్నాయి. థ్యాంక్ యూ సార్ వినోద్ గారు. మరి ఈ చిత్రం ఇక మూడో వారం కూడా చాలా థియేటర్స్ పెంచుతున్నాం. ఇక మనం ఏంటిదనంటే ఇక నుంచి చిత్ర బృందాన్ని థియేటర్లకి కూడా మేము తీసుకెళ్లాలనే ప్లానింగ్లో ఉన్నాం. రేపు అంటే ఉదయం ఆటకి శివపార్వతి కుక్కట్పల్లి వెళ్తున్నాం. మ్యాట్ని షోకి సంధ్య 7 MMకి వెళ్తున్నాం. ఆ తర్వాత మనకు డిస్టిక్లన్నీ కూడా ప్రతి థియేటర్ని తిరగాలనే ప్లానింగ్ ఉంది. చిత్ర బృందంతో డిఫరెంట్గా మీ అందరి ముందుకు వస్తాం. మీ సహాయ సహకారాలు, మీ కేరింతలు మేమన్నీ కూడా చూస్తూ ఉన్నాం. మీతో పాటు ఆ థియేటర్లో మేము కూడా ఎంజాయ్ చేయాలని మాకు కూడా ఉంది. అతి తొందరలో మీ అందరి ముందుకు వస్తాం, థియేటర్లలో ఎంజాయ్ చేద్దాం. ఇంత బ్రహ్మరథం పట్టినటువంటి నా ప్రేక్షక దేవుళ్ళందరికీ కూడా పేరు పేరున నమస్కారం తెలియజేసుకుంటున్నాను. నమస్కారం. ప్లీజ్ సబ్స్క్రైబ్ టు న్యూ వేవ్స్. ఇలాంటి మరిన్ని మంచి వీడియోలు కావాలని కోరుకుంటున్నారా? అయితే పక్కనే ఉన్న గంట సింబల్ను క్లిక్ చేయండి, అలాగే సబ్స్క్రైబ్ చేయండి.